มามื้อนั้นก็ทางเพื่อนหลายตัวเสียเป็นล้าน เพิ่นหัวหน้าเพิ่นก็จ่ายให้ก่อน แล้วก็ซอกใช้หนี้เพิ่นก่อน แล้วจึงสิยืมนำหัวหน้ามาเฮ็ดเสื้ออีก ท้อ ล่าสุดภูผาได้ออกมาว่าแบบนี้ หลายคนได้ฟังแล้วก็รู้สึกเป็นห่วงเป็นใย ติดหนี้ยืมสินเป็นล้าน ต้องได้ทำงานใช้หนี้ แล้วจะลงไปอยู่กับพระอาจารย์สะหวันนะเขตอีกครั้งหนึ่ง สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันอีกคลิปหนึ่งท่านผู้ชม เป็นเรื่องของท้าวภูผา ตัวเด่นตัวดังแห่งคนติดถ้ำเมืองล่องแจ้ง ชีวิตระหกระเหิน ตอนนี้เพิ่นออกมาไลฟ์สดอยู่ที่เมืองวังเวียง ครั้งนี้ก็ค่อนข้างว่าดี การไลฟ์สด การเว้า การจา มีการพัฒนาขึ้นหลายกว่าเก่าท่านผู้ชมเนาะ เพิ่นมาบอกเล่าเหตุการณ์ที่มันเกิดขึ้น บอกว่าเป็นหยังจึงไปบ้าน ไปฮอดบ้านนี่เอาเงินไสไปเนาะ คือว่าจ่มบ่มีเงินอยู่แล้วแม่นเอาเงินไสไปใช้จ่าย จ้างค่ารถค่าราง สรุปรวมแล้วภูผายืมคนอื่นไปตั้งว่าเป็นล้านกีบเนาะ ยืมเขาเจ้าไปนะ ประมาณ 3,000 บ่ 4,000 ประมาณ 4,000 3,000 กว่าๆ เข้า 4,000 ทุกคนเอ้ย มันก็จำเป็นเด้ คันบ่ยืมเพิ่นก็บ่มี แสดงว่าตอนนี้มาเฮ็ดเวียกอยู่เมืองวังเวียงนี่คือเฮ็ดเวียกใช้หนี้ได้นี่นะ เนาะ ยังโชคดีว่าบ่อนเฮ็ดเวียกเขาเจ้าน่าจะเลี้ยงข้าวเลี้ยงน้ำอยู่ คันกรณีว่าคันเขาบ่เลี้ยงข้าวเลี้ยงน้ำแล้วแม่นแล้วเลย เฮ็ดเวียกใช้หนี้งอกๆ ข้าวน้ำก็บ่ได้กิน เงินล้านหนึ่งนี่ก็เฮ็ดเวียกนี่ประมาณ 3-4 มื้อพุ้นนะ 4 มื้ออย่างน้อย 4 มื้อ หรือว่าไล่อาทิตย์หนึ่งซะ อาทิตย์หนึ่ง เฮ็ดเวียกใช้หนี้เพิ่นใช้เรียบร้อยแล้วก็สิหาเงินจักก้อนหนึ่ง แล้วก็จะจ้างค่ารถค่ารางลงไปหาอาจารย์ ไปนั่งสมาธิเนาะ เป้าหมายเพิ่นก็อยากบวชอีหลีอยู่พุ้นนั่นแหละ เอ้า เหตุการณ์มันจะเป็นแนวใด ให้ทุกคนไปฟังจากปาก เบิ่งสีหน้าค่าตา เป็นตาสงสารหรือบ่ภูผา หรือว่าจั่งใด ให้ทุกคนไปชมคลิปนี้พร้อมๆ กันเลย เชิญชม เมื่อยแฮงแหละ ถ่ายเอกสารก็บ่ออกจักเทื่อ มาก็มาล้าๆ นี่แหละ เครื่องสองสามชุด เงินบ่มีจักกีบ บ่สิอยู่ เฮ็ดเวียกก่อสร้างเกี่ยวกับเฮ็ดอ่างขาดปลาเนาะ อ่างปลาขาด ท้อแฮง ภูผาอยากเฮ็ดเสื้อก็บ่มีเงินจักกีบ เลยมาเฮ็ดเวียกก่อสร้าง เฮ็ดเวียกก่อสร้าง สิได้เบิกนำหัวหน้าก่อน เฮ็ดเสื้อประมาณ 10 โต เอาบ่มีเงินก่อสร้างก็ได้มื้อ 200,000 ไปซอกขับรถแมคโครหรือว่ารถจกก็บ่มีแล้ว ยามนี้ช่วงฝน สบายดี เมื่อย ภูผาเมื่อย ท้อเลย คันมาบ้าน มื้อนั้นมาบ้านทาง ปกส เพิ่นเฮ็ดหมายเรียกมา มาก็บ่สบายใจเลย มาก็เรื่องครอบครัวแด่ เรื่องเขาสำรวจเรียกมาถามเรื่องเกี่ยวกับการที่เฮาติดถ้ำ อาจจะต้องทำอิฐมันเป็นแนวใดเนาะ มาก็ได้อยู่บ้านหลายมื้อ ก็บ่สบายใจ ชีวิตใหม่เฮาแล้ว ต้องใช้ชีวิตให้คุ้มค่า ใช้ชีวิตแฮงทุกข์ เจอแต่เรื่อง เจอแต่เรื่อง ตอนนี้ก็ถือ ภูผาก็ถือศีลห้า อยากไปสวดมนต์อยู่สะหวันนะเขตก็บ่มีเงินไป จำเป็นต้องได้มาซอกเงินก่อน ลุกล่องแจ้งมาวังเวียงนี้ มาเฮ็ดนำพี่น้อง ลุกมามื้อนั้นก็ทางเพื่อนหลายตัวเสียเป็นล้าน หัวหน้าเพิ่นก็จ่ายให้ก่อน แล้วก็ซอกใช้หนี้เพิ่นก่อน แล้วจึงสิยืมนำหัวหน้ามาเฮ็ดเสื้ออีก โอ้ย อยากไปอยู่กู้ภัยเมตตาธรรมนำอาจารย์ติงลี่ก็ไปบ่ได้ ได้ถ้าบัตรประจำตัว เขาเป็นเดือนสองเดือนแล้วยังบ่ได้ เฮ็ดพาสปอร์ต สำมะโนครัว ภูผาคำก็บ่มี ฮูปแต่น้อยๆ มา เฮ็ดบ่ได้ เฮ็ดยาก จักสิหัวหรือจักสิไห้ ยอมเลย ไห้ก็ไห้บ่ได้ละ ไห้ก็ไห้เมื่อยละ มาเฮ็ดเวียกนี่ก็บ่มีแม่ครัว มื้อ 200,000 แล้วก็เปลี่ยนกันเฮ็ด จำเป็น ชีวิตเริ่มต้นจากศูนย์เลยนะ เดี๋ยวนี้นะ ฝากทักทายสบายดีเด้อ ฝากอุดหนุนเสื้อข้าน้อยเด้อ เสื้อภูผากำลังเฮ็ด ประมาณ 2 อาทิตย์เนี่ย เห็นบ่ทุกคน การเว้า การจา การไลฟ์สด ไลฟ์สด การทำคลิปปัจจุบันนี่ ภูผาคือว่าพัฒนาขึ้นเด้ พัฒนาขึ้นเนาะ เห็นเพิ่นเลาะๆ ลองๆ เลาะๆ เล็งๆ อยู่ เป็นกรรมกรอยู่บ่อนนี่ ทะลุไปบ่อนหั่น บ่แม่นว่าเพิ่นก็บ่มีดีเด้ บางครั้งบางคราวสิ่งที่เพิ่นพยายามสื่อออกมา บางครั้งบางคราวสิ่งที่เพิ่นกำลังเฮ็ดอยู่ มันอาจจะประสบผลสำเร็จในอนาคตก็เป็นไปได้ เป็นต้นแม่นกลายเป็นอินฟลูเอนเซอร์ กลายเป็นยูทูบเบอร์ กลายเป็นคนเฮ็ดคลิปทำข่าว กินเงินทางอากาศ ก็เป็นไปได้ท่านผู้ชม นับมื้อนับการไลฟ์สดก็มีผู้สนใจ มีผู้ติดตาม นับมื้อนับดีขึ้น โด่งขึ้น ดังขึ้นกว่าเก่านี่ท่านผู้ชมเอ้ย บ่ว่าจะเฮ็ดหยังก็ดี เฮาก็เป็น FC แฟนคลับ ก็เป็นห่วงเป็นใยอยู่แบบห่างๆ พี่น้องแฟนคลับหลายคนหลายท่านอยู่ทางฝั่งไทยเขาก็เป็นห่วง แสดงความเป็นห่วงเป็นใย คอมเมนต์มาให้กำลังใจภูผาตลอดตลอดเนาะ หลายคนมีแต่อยากให้ภูผาประสบผลสำเร็จ อยากให้ภูผามีชีวิตที่ดี แต่ต้นทุนชีวิตของแต่ละคนมันบ่คือกัน จากว่าสิตั้งใจหาเงินกลายเป็นหนี้ กลายเป็นหนี้ผู้นั้น กลายเป็นหนี้ผู้นี้ แล้วก็มาเฮ็ดงานใช้หนี้ แล้วยามใดสิมีเงินมีคำ หลายคนก็ตั้งคำถาม แนวนั้นได้ทุกคนเนาะ เอ้า จั่งใดก็อย่า ท่านผู้ชมเอ้ย ก็ขอเป็นกำลังแฮงใจให้ภูผาต่อไปก็แล้วกันเด้อเนาะ บ่ว่าเจ้าสิเฮ็ดหยังก็แล้วแต่การตัดสินใจของเจ้า เฮาเป็น FC แฟนคลับก็ยืนห่างๆ ให้กำลังใจห่างๆ ก็แล้วกัน สำหรับคลิปนี้ก็ขอฝากเอาไว้ส่ำนี้อีกคลิปหนึ่งก็แล้วกัน คนละหนึ่งไลค์หนึ่งแชร์เช่นเก่าเช่นเคย พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี